অনে মানবিক হামত গইত্তে লাইগ্গন না? ঠিক আছে, অনে যদি ফারন দে হালি ছাড়ি দিন নি, ঠিক আছে না? আঁই যদি ফারি দে অই, অনে ইয়ান বুঝি লইয়ুম, সমস্যা নাই। অনে দুম দুম গরি ফোন মুখর দি মানুষর ফোন হাডে নি, অন্তত ভদ্রতা জিনিস ইয়ান ন জানন। হার লগে কিভাবে হতা হন ফরিবো ভদ্রতা জিনিস ন জানন। অনে মানবিক হাজ কি গইত্তে লাইগ্গন দে? অনে মানবিক হাজ আঁই চাই মানে। আইনগত ব্যবস্থা নিবেন দেরি, ঠিক আছে তো রে, আইনগত ব্যবস্থা নিবেন দেরি। অনে তো ইন ফারিবেন। অনে ইন ফারিবেন দে আঁই ভালা গরি জানি। খুব ভালা গরি জানি অনে ইন ফারিবেন দে। গাড়ি ভাড়া দিম বুলি হইর, উগ্গা মানুষ ইক্কেত্তুন আইলে, ইবারও হরচ দিম বুলি হইর। তইলে কি, ইয়ান অনর দায়িত্ব ন ফাইতে লাইগ্গুন বুলি হইতে লাইগ্গুন। এবং আবার লাস্টত দি হদ্দে না, আঁই ইবার কিছু ন, আঁই হনে কিছু ন, অনে আবার ইয়ান দিও আঁরে হইতে লাইগ্গুন। ভদ্রতা জিনিস জানি বুলি তো আজি 15 দিন ধরি ওয়েট গরিগি, বেক্কুনর হতা মানি লই। গত সাপ্তা আইয়ির তোঁরা, তোঁরা আইস্তে লাইগ্গুন, অনেও হইয়ুন আইবেন বুলি, ন আইয়ুন, তারপর সাপ্তা উগ্গা গেইয়ে গো, আবার হাইল্লে শুক্রবার উগ্গা যার গো। তই ভদ্রতা জানি বুলি কি কিন্তু আঁই মানি লই দি। হইতে লাইগ্গুন আঁই ভিডিও গরিগি, ভিডিও, মাইয়ার ভিডিও গরিগি, মাইনষে আঁরে টিঁয়া দের। বাহ বাবা, হত সুন্দর সুন্দর হতা হইতে লাইগ্গুন। হ্যাঁ? পৃথিবীর ভিতর এইল্লা উগ্গা মানুষ আছে, মাইয়ার ভিডিও প্রচার গরিগি, হনে কি আঁরে এক টিঁয়া দিয়ে ফরমান গরিত ফারিবো? আল্লাহর রহমতে ভদ্রতা ইয়ান আছে বুলি, মা বাবা ভদ্রতা ইয়ান শিখাইয়ে বুলি, আজি 15 দিন ধরি অনরার লই সুন্দর সুন্দর হতা হইন্নি, আর অনরা 15 দিন ধরি আইস্তে লাইগ্গুন, আইস্তে লাইগ্গুন, নিবো, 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 নিয়ুম। আর যখন ফোন দি, টাইম যেদিন ন অয়, টাইম বরাবর আর অনরা আর লইম্মা উগ্গা বাহানা হতা হই ফারন। হত সুন্দর গরি বুঝাই দিয়ুম, অনে আঁরে হত সুন্দর গরি বুঝাই দিয়ুম। কে আইন ন ফারে, সুন্দর হতা কে আইন ন ফাইল্লে। তইলে ঠিক আছে, অনে আঁরে উগ্গা আবার প্রস্তাব দিয়ে এক্কান গাড়ি ভরি ফাঠাও। তো আঁই হইতে গাড়ি ভরি আঁই ফাঠাইয়ুম, ইবার সিকিউরিটি ইবা হন? কারণ ইয়ান সোশ্যাল মিডিয়া বেক্কুনে তো জানে। তো ইতাল্লা হইতে অনে ইক্কেত্তুন উগ্গা মানুষ ফাঠাইলে অনরার এলাকার ভিতরে ফইসা আঁই দিম, গাড়ি ভাড়া ফইসা আঁই দিম। অনে হদ্দে এর গেরাম গাড়ি নাই। তইলে মেট্রোর গাড়ি ব্যবহার গরো। তো হদ্দে মেট্রোর গাড়ি ব্যবহার গইল্লে, তো অনে এলাকাত্তুন উগ্গা মানুষ দো, মানুষর বেতন ইবা আঁই দিম বুলি হইর, অনে ইয়ানর দায়িত্ব ন লইতে লাইগ্গুন, ইয়ানর দায়িত্ব ন লইতে লাইগ্গুন। তো লাস্টত দি অনে নিজর মুখে আঁরে হইতে লাইগ্গুন দে কি? মানে আঁই কিছু গরার নাই, আঁর কিছু গরার নাই। আর এহন সুযোগে ফাইয়ুন, অনে আঁর বিরুদ্ধে হতা হইতে লাইগ্গুন। আলহামদুলিল্লাহ, আল্লাহর দরবার শুকর আলহামদুলিল্লাহ। লাস্টত দে হতা, অনত্তু প্রশ্ন গরিগি দে, লাস্টে, হরে ইয়ানর দায়িত্ব আঁই ন ফাইয়ুম, আঁই কিছু ন জানি। তইলে অনে ইয়ান কিছু ন জানিলে, অনে আঁর বিরুদ্ধে নেগেটিভ হতা কেন হইবার লাই, অনরে আল্লাহ হেদায়ত, মানে কি আল্লাহ অনরে তৌফিক ইয়ান দিয়ে, ক্যাপাসিটি ইয়ান দিয়ে, কিন্তু অনে তো এরে ন আইয়ুন, এরে যারা আইস্যে তারার লই হতা হইলাম, তারার ভয়েস দি, তারার মোবাইল গরি, তারা কে রিসিভ ন গরে, অনে তো ন আইয়ুন, অনে অইয়ুন দে উগ্গা পাবলিক এলাকার নইলে জমিদার, যে কোনো কেউ অইত ফারন অনে। তই অনে তো এরে তো ন আইয়ুন, যারা লই আইন্নি মাইবারে, ইতারার লই তো অনেকক্ষণ হতা হইলাম। তো অনরে আঁই হইল্লা গরি আর ভাষা দি বুঝাই দিম। তো লাস্টত অনে আঁর লই হতা ন ফাত্তে, অনে নিজে মুখে হইতে লাইগ্গুন দে, আঁর কিছু গরার নাই। ইয়ান তো অস্বীকার ন, নিজে মুখে হইন তো। ইয়ান তো আল্লাহরে সাক্ষী গরি হন তো হইন ন হন। তো অনরে আঁই কিভাবে আর ব্যবহার গরিগুম বুঝাই দন, অনে তো আঁর বাবার সমান মানুষ। এই ব্যক্তি তিনজন আইস্যে দে, এর ভিতর যিবা মেইন ব্যক্তি ভাই যিবা মুরব্বি, ইবা তো নিজে হইয়ে, কামাল ভাই, তোঁর সমস্যা অইলে তুঁই আঁরে হই দিবা, আঁই লই যাইয়ুম। সুন্দর হতা। ইবা তো হইয়ে, এরপরে তো আঁই তো জানাই দি, বেক্কিন, কাহিনী বেক্কিন তো তুলি ধরিগি। তো ঠিক আছে, ইবারে আঁই জানাই দি, ভয়েস দি, ভাইয়ে তো আঁর লই হনো হতা ন হর, উত্তরও ন দের। তো আঁই এহন কি গরিত থাইক্কুম? ভাই রে ভাই, ভাই আঁরে কি কষ্ট দি ভাই। লাস্টত ইয়ান হইতে যারা ইতারারে আনি দি, ইতারারে হন। অনে আঁরে হইতে লাইগ্গুন কি? মোবাইল গরি? হোয়াটসঅ্যাপত কি হইতে লাইগ্গুন? মাইবা মরি যাগই দে, ইতাল্লাই বাঁচাইয়ে দে, মাইবা মরি যাগই দে, ইতাল্লাই হেল্প গরিয়ে দে। তো ইয়ান হইতে যারা ইতারারে আনি দি, ইতারারে হন। অনে আঁরে হইতে লাইগ্গুন কি? মোবাইল গরি? হোয়াটসঅ্যাপত কি হইতে লাইগ্গুন? মাইবা মরি যাগই দে, ইতাল্লাই বাঁচাইয়ে দে, মাইবা মরি যাগই দে, ইতাল্লাই হেল্প গরিয়ে দে। তইলে আঁই অনরে মোবাইলত হই বেড়াই, তইলে আঁরার বৃদ্ধাশ্রম ইমান জান্নাত। মরি যাগই দে ইতাল্লা বাঁচাইয়ে দে। এই ইয়ো তো ইদেরই, যারা আনে দিয়ে, যারার লই হতা হই, ইতারা আঁরার লই ইয়ত ভুল গরি গিয়ে দেরি। ইয়ত এক্কানা ভুল অইয়ে দেরি তারার। তারা হইয়ে দে আঁরা সুস্থ, হতা হইত ফারে, আঁডিত ফারে, বাথরুমত যাইত ফারে। ইয়া অনে তো নিজে মুখে হইয়ুন, ইতারা মাইবা মরি যাগই দে, ইতাল্লাই ইতারা বাঁচাইয়ে দে, ইতারা হেল্প গরি গিয়ে দে। এই সত্য হতা ইয়ান বাইর অইয়ে তো অনর মুখ দি। ও মিস্টার কামাল, অনে তো ভদ্রতা ন জানন, অনে স্টুপিড। কারণ অনে মানুষর লই হতা ন জানন, অনে তো আমি কি বুঝাই হইয়ুম, অনে হইবার মতো আর জ্ঞান নাই। অনে যে বারবার মানুষর মুখত ফোন কাটি দন, ইবা তো অভদ্রতা। বুইজ্জন না? অভদ্রতা। ফোন কাটি দন, অনে হতা হইতে নাইলে হতা হইবেন। অনর লই কইজ্জা ন গরি, মারামারি ন গরির। সো, অনে যদি হামি গরি থাকন দে, অনে মহিলা ইবারে বুঝাই দিবেন। এবং এই যে মহিলা ইবা হার্ট অ্যাটাকর রুগী, এই মহিলা ইবা যদি কিছু অয়, এই লায়াবিলিটি অনর। কারণ এই মহিলা ইবা এহন ফোন গইজ্জন দে, মহিলা ইবা ঘরর মধ্যে, মহিলা ইবা ছোট বাইচ্চা, কান্দাকাটি শুরু গরি দিয়ে, ওর মা নাকি মাথা ঘুরে পড়ি গিয়ে। হ্যাঁ, কারণ ইবা দুইবার হার্ট রুগী, দুইবার ইবা প্রচণ্ড করে ব্লক। আঁরা বেগ্গুনে টিয়া কালেকশন গরি চেষ্টা গরি দি ইবারে রিং ফরাইবার লাই। তো অনে বারবার তারা ফোন গরি, অনর হতাবার্তা হইতে লাইগ্গন they in অসংলগ্ন, অনর হতাবার্তা ইন সুন্দর ন অর। অনে উগ্গা মহিলার লই হতা হন দে ফেঁস ফেঁস গরি রে, হতা লাইগ্গন দে গিয়া গরি গরি রে। তো এই মহিলা অসুস্থ অইবা, যদি কিছু অয়, তো এই লায়াবিলিটি সব অনর। অনে প্রস্তুত থাকন, অনর ব্যবস্থা গরিবার লাই বুলিয়েরে। হ্যাঁ, বুঝন? অনে ব্যবসা প্রতিষ্ঠান খুলি রাইক্কন না? অনে মানুষর লই বুং বাং, অনে হইন দে, অনর কি জানি, অনর বেওয়ারিশ মা অক্কল, এই সেই অমুক সমুক। তো ইবার মানে কি? এহন ইবা তো অনর হিসাব গরি বেওয়ারিশ হিসাব গরি অনরে দিয়ে আইস্যি, অনরে এক্কুন দিয়ে আইস্যি দে, অনরে জোর গরি দি ন আই। সো, অনে ইতা এহন হেনস্তা গইত্তে লাইগ্গুন। ইয়ান অনে প্রস্তুত থাকন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আঁই বইন ইবার লই হইলে ব্যবহার হারাপ গইজ্জি? বইন ইবার উগ্গা রেকর্ড আছে, বুইজ্জন না? ইবা আঁই আজি 1 ঘন্টা, 2 ঘন্টার ভিতরে ইবা আঁই আঁরার ফেসবুক পেজত্তুন আঁই প্রচার গরিগিম। ধন্যবাদ।